อาทิตย์เนาะ วันอาทิตย์เป็นวันที่เท่าไหร่ตาจุ้ย วันที่ 9 วันที่ 9 วันอาทิตย์ที่ 9 มีนาคม 2568 โกนหัวมื้ออื่น วันอาทิตย์บวชตอนบ่าย ยากอยู่ดอก หาคนบวช คน 7,000 กว่าล้านคน นะ เป็นธรรมดา เรื่องของกรรม หาคนเชื่อยาก แต่ว่าสิเชื่อหรือบ่เชื่อก็ซ่าง ทุกคนมีอนาคตเดียวกันที่เกิดมาแล้วคือตาย ตัวนี้หนีบ่พ้นอยู่แล้ว บ่ว่าคน บ่ว่าสัตว์ เกิดมาแล้วมีอนาคตเดียว ตาย ดังนั้นผู้ใดสิทำดีและเลวแนวใด มันก็ฝังไว้ในความรู้สึกนั่นแหละ ฝังไว้ในจิตในใจของเองนั่นแหละ บ่ไปไสดอก พลังงานจิต ถ้าบ่ปล่อยบ่วางแล้วก็เปลี่ยนร่างใหม่ เปลี่ยนร่าง ตายแล้วก็เปลี่ยนร่าง ถ้ามัวเมาในยศถาบรรดาศักดิ์อำนาจ มัวเมาในทรัพย์สินสมบัติ ไปเป็นสัตว์เดรัจฉานไป ถ้ามีแต่อยากได้กับอยากได้ โลภ อิหยังก็บ่พอเป็น ไปเปลี่ยนร่างเป็นเปรต คนที่มีความโกรธมาก เกรี้ยวกราดอยู่ตลอด ผู้ใดเว้าหยังบ่ได้ โมโหขึ้นทันที ไปเปลี่ยนร่างไปเป็นสัตว์นรก นั่นแหละ ถ้าผู้มีใจดีสุนทานแหน่ บ่ค่อยอารมณ์ร้าย ใฝ่ใจในธรรม ไปสวรรค์ ถ้าผู้วางเบิดแล้วทั้งบุญและบาป บ่ได้มีหม่องไป จบนิพพาน นั่นแหละ อย่าลืมว่าทุกคนเกิดมาแล้วมีอนาคตเดียวกันเบิด คือตาย นั่นแหละ มีเท่านั้น มันสิไปมีหยัง มันสิวิเศษวิโสหยังภาษาตายเนาะ ภาษารวยก็คือกัน ตายเฮาก็เฉยๆ อยู่ ให้ทุกคนสำนึกสำเนียกไว้เสมอแน่ ทุกคนเกิดมานี่ เจ้าสิเชื่อเรื่องกรรมบ่เชื่อก็ซ่าง แต่ธรรมชาติตายเสมอกันนี่นะ หลังจากตายแล้วก็เป็นไปตามจิตเจตนาที่เจ้าของพุ่งไปนั่นแหละ ที่เจ้าของคิดถึงนั่นแหละนะ คิดถึงเรื่องใด คิดถึงเรื่องร่ำรวยก็เปรตไป คิดถึงเรื่องอยากอวดยศถาบรรดาศักดิ์หรือบ้านหรือนั่นก็ไปเป็นหมูเป็นหมาไป เป็นเป็ดเป็นไก่ไป เป็นไฮเป็นปวกไป พวกเกรี้ยวกราดหรือทำคดโกงอิหยังคนมามากๆ โมโห มีอำนาจ ใช้อำนาจเป็นทางชีวิตก็ไป ต้องไปนรกซะก่อน นรกมีแปดเนาะ แล้วก็บริวารของนรกมี 2,000 ต้องเอา 2,000 คูณแปด เอา 2 คูณแปด แม่นบ่ เป็นเท่าใดตาจุ้ย นั่นแล้ว 16,000 เนาะ 16,000 หลุมเด้ ถ้าสิพูดถึงมันก็คัก นี่นรกเด้นี่ แล้วก็ยังออกมาเป็นเปรต นี่ ได้รับเบิด 16,000 ชนิดของสัตว์นรกซะก่อน พวกอันโกงกิน พวกรังแกข่มเหง กล่าวตู่ใส่ร้าย ฆ่า พวกนี้ 16,000 อาจสิอยู่หลุมละ หรือสถานที่ละ อสงไขยก็ได้ หรือกัปก็ได้ แล้วแต่ความหนักความเบา แล้วก็แล้วแต่คุณธรรมที่ไปรังแกบุคคล รังแกบุคคลที่มีคุณธรรม ถ้าสิเทียบคือเทวทัต เทวทัตอันรังแกพระพุทธเจ้า ข่มเหงพระพุทธเจ้า พยายามฆ่าพระพุทธเจ้า 100,000 พระพุทธเจ้านี่ พวกเจ้าคิดว่ามันสิจักอสงไขยจั่งสิพ้น 100,000 เด้ พุทธเจ้าต้องเกิดมา 100,000 พระองค์ซะก่อน เท่าใดอสงไขย นับบ่ได้เด้ ข นาดนั้นแหละ นั่นแหละ ผู้คนที่มีคุณธรรม คือพระพุทธเจ้าเฮานี่ เป็นผู้ที่มีประโยชน์ต่อโลก ต่อจักรวาลเลย ทั้งมนุษย์และอมนุษย์ทั้งหลาย นี่เพิ่นเป็นผู้มีคุณขนาดนั้น ทดลงมา อชาตศัตรูฆ่าพ่อตัวเอง แต่แม่ก็ซ้ำฆ่าแม่นำเด้ เพราะแม่ก็ตรอมใจตายไปนำผัวนั่นแหละ ตรอมใจไปกับการกระทำของลูกนั่นแหละ เลยป่วยไปเลยนะ รวบแล้วมันทั้งสองคนล่ะ อชาตศัตรู จั่งซั่นแล้ว คบคนพาล เห็นบ่ล่ะ คนพาลกับเทวทัตน่ะ คนพาลก็เลย 10,000 พระพุทธเจ้าเด้ กว่าอชาตศัตรูสิพ้นขึ้นมาได้ เอาพระพุทธเจ้า 10,000 พระพุทธเจ้านี่ แต่องค์เดียวเฮามันก็พอตายแล้วไปเนาะ เฮ้ย 10,000 ไว้นี่แหม องค์ที่ 100 จักว่าเป็นขี้ไก่เดือนอยู่ไสเดี๋ยวนี้ สิไปว่าอีหยัง คือคิดพ้อหรือยังบุ อันพวกอยากเป็นพระพุทธเจ้านั่น องค์ที่ 100 นี่ก็เลย แต่เฮาฮู้นี่ เฮาฮู้ 30 องค์เท่านั้น ผู้สิได้เป็นพระพุทธเจ้านะ มันองค์ที่ 100 อยู่ไส แม่นบ่ล่ะ เรียงลำดับผู้สิได้เป็นพุทธเจ้าต่อจากพระศรีอารย์ไปนี่ เนี่ย ไล่เบิ่ง แต่องค์ที่ 100 อยู่ไสนอ ในองค์ที่ 1,000 องค์ที่ 100,000 โอ้ยเนาะ หนัก จั่งซั่นแล้ว ยศถาบรรดาศักดิ์และอำนาจ ฆ่าพ่อก็ได้ ฆ่าแม่ก็ได้ มันธรรมดาบ่ 10,000 โอ้ย ตาย จักอสงไขย พุทธเจ้าองค์หนึ่งๆ นั่นน่ะ พุทธเจ้าเฮา 20 อสงไขยแสนมหากัปเด้ แต่มาได้รับพุทธธรรมนายเลยเอิ้นว่าสี่ซื่อๆ เด้ นั่นแล้ว พระพุทธเจ้าอีกองค์หนึ่งแปดอสงไขย มันแม่นแปดเด้บัดนี้ บวกเข้าไปเท่าตัวตัว 40 พุ้น บวกไปเท่าตัวเด้ แล้วพุทธเจ้าวิริยะทิกะนี่ 80 อสงไขยแสนกัป รับพุทธธรรมนายเท่าใด 16 มั่ง แปดมั่ง แล้วก็มาสี่นี่ เห็นบ่นี่ อสงไขยเด้ มันนับบ่ได้ ไม่อาจสามารถนับได้ ไม่อาจสามารถประกอบกันขึ้นได้ เรียกว่าอสงไขย อะแปลว่าไม่ สังขยา สงไขยก็เลยสังขะ ไม่อาจสามารถเอาเข้ามาปรุงแต่ง เพื่อให้เกิดวันเวลาเดือนปีได้ เรียกว่าอสงไขย นั่นแหล้ว เก่งไปโลด ผู้ใดสิเก่งกับกฎแห่งกรรมเนาะ เก่งไปเถอะนา เก่งไปตายนั่นแหละ รวยก็รวยไปตายนั่นแหละ เก่งก็เก่งไปตายแหละ ทุกข์ก็ทุกข์ไปตายแล้ว ไผก็ดี อันใดไว้มันก็อยู่หั่นแหละ ตราบใดที่บ่ถึงนิพพานก็ได้ใช้เบิดคือเก่า มันมีเหลือก็แล้วกันนะ นิดๆ หน่อยๆ ก็ได้ใช้เบิดนั่นน่ะ เจ้าฆ่าไก่ตัวหนึ่ง เจ้าก็ลวกไฮเข้าไปจักโต ก็จะได้เป็นเบิดทุกโตนั่นแหละ ลองเบิ่งเถอะนา ในเมื่อว่าเจ้าของบ่ฮู้จักทำบุญสุนทาน บ่ฮู้จักทำบุญ บ่ฮู้จักมาภาวนา บ่ฮู้จักทานและอุทิศบุญ บ่ฮู้จักสวดมนต์อุทิศบุญ ภาวนาอุทิศบุญ บ่ฮู้จัก จะได้รับการอโหสิกรรมมาจากไส ฆ่าไก่ตัวหนึ่งมันบ่แม่นไก่ตัวหนึ่งเด้อ นั่นก็ชาติชีวิตหนึ่งแล้ว แล้วไก่น่ะมีไฮในไก่จักโต ห่ามันมีอยู่ 10,000 โต 10,000 ชีวิตเด้ ชีวิตละ 7 มื้อ เห็นบ่ล่ะ เจ้าก็เกิดเป็นไฮอยู่น่ะ มันอายุสั้น มันไคแน่ แต่ว่ามันก็ยาวของมัน คือเฮายาวของเฮาเดี๋ยวนี้แหละ เฮาเข้าใจว่ายาวของเฮาเด้นี่ แม่นบ่ล่ะ เฮาเข้าใจว่า โอ้ อายุยืนบ่เป็นหยังดอก เลยพากันเที่ยวประมาทอยู่ บ่สั่งสมทาน บ่สั่งสมเฮ็ดให้จิตใจของเจ้าของสงบได้ นี่แหละเอิ้นว่าประมาท มันเทียบของผู้อื่นเบิ่งดูบาดนี่ ชีวิตไฮ ชีวิตยุงนี่เนาะ 7 มื้อแม่นบ่ จั่งซี้แล้ว มันก็ยืนของมันเด้น่ะ บัดนี้ชีวิตมดแดงจักมื้อ ชีวิตปลาจักมื้อ ชีวิตหมาจักมื้อ นี่ มันก็เป็นยืนของมันเด้ ไหลมาชีวิตคน เพิ่นตั้งไว้ 80 ปีหรือ 100 ก็ว่ายืนของเฮาเด้นี่ บัดนี้ชีวิตของอันจาตุมเด้บัดนี้ 50 ปีมนุษย์เท่ากับ 1 วันบัดนี้ ลองเบิ่งดูบาดนี่ จั่งซั้นแล้ว อายุเขาจั่ง 100 ปีบัดนี้เนาะ 100 ปีสวรรค์ นั่น 100 ปีสวรรค์บ่คือ 100 ปีมนุษย์เด้ จั่งซั้นแหล้ว 50 ปีมนุษย์เท่ากับ 1 วัน ดาวดึงส์เด้บัดนี้ 200 ปีเด้บัดนี้ 100 ปีมนุษย์เท่ากับ 1 วันเด้บัดนี้ ไล่ไปเบิ่งติ ทบกันไปติ เป็น 400 ปี เป็น 800 ปี เป็น 1,600 ปี พุ้นน่ะ ไล่ไปติ ไล่เอา นรกก็เหมือนกัน นรกก็ไล่ไปเหมือนกันนี่เด้ นรกกับสวรรค์เทียบแล้วไล่ไปเหมือนกัน แบบนั้นแหละ พรหมโลกก็เอิ้นสวรรค์เด้ แต่ว่ายกระดับว่าพรหมนี่คือเป็นผู้มีจิตใจเป็นกลางวางเฉยซะก่อน นี่เว้าเป็นกลางๆ ซะก่อน บ่แม่นพรหมสิบรรลุนะ บ่แม่นพรหมโสดา อนาคา หยังก็ว่าไป บ่แม่น ก็ถือว่าเป็นสวรรค์เดียวกันนั่นแหละ อรูปพรหมก็สวรรค์เด้อ ไล่ไปดูมันยาวมันสั้น ต่างกันแบบใด เขาก็ยื่นเขาเด้อ ให้นี่ มดยุงก็ยื่นเขาคือกันเด้ นั่นแหละ เฮาก็ว่าเฮายื่นเฮาแล้ว นี่แหละ อายุสั้นยาวต่างกัน นี่ บุพกรรม การกระทำของเจ้าของเอง ส่งผลให้เป็นไป ตายแล้ว คตินิมิตก็เกิดเด้อ กรรมนิมิตก่อน กรรมนี่หมายถึงใจที่มันสั่งสมไว้แล้ว คำว่ากรรมนิมิต จิตเจตนานี่เป็นตัวกรรม เคยเฮ็ดหยังชินกับสิ่งใดก็สิคิดถึงสิ่งนั้น พอแต่คิดถึงสิ่งนั้นแล้วปุ๊บ คตินิมิตสิเกิด นี่คติแปลว่าทางไป นิมิตแปลว่าเครื่องหมายแห่งทางที่สิไป คนที่มีจิตใจโหดเหี้ยม หลงอำนาจจั่งซี้ ก็สิคิดถึงอยากข่มเหงผู้นั้น อยากฆ่าผู้นี้ อยากเป็นผู้นั้น นี่ ความคิดนี่เกิดแล้ว นี่เอิ้นว่ากรรมนิมิต เข้าใจบ่นี่ บัดนี้คตินิมิตที่เกิดได้บัดนี้ เป็นภาพไฟ เป็นภาพรูปไฟแดงฉานขึ้นมา เป็นคือทะเลลาวานี่แหม บัดนี้ก็ฮ้องโวกเวกโวยวายไปแล้วบัดนี้ พอดีก็สิ้นใจก็ไปเลยเด้ บ่ได้ผ่านพญายมเด้อ อันพวกนี้เป็นไปบักอย่างรุนแรงโลดพวกนี้ พวกผ่านพญายมแน่ มันยังบ่ทันได้หนักคัก พวกผ่านพญายมบ่ทันหนักนะ ก้ำกึ่งกันอยู่ ซั่นแหละ พวกจิตเปรตก็เปรตเลยเด้ พวกโลภในนั่นนี่นะ นั่นก็ของกู นี่ก็ของกู โอ้ เห็นแต่กูสิได้นั่นนี่เนาะ เสือกตายซะ คำว่ากรรมนิมิต คือมันคิดอยากได้เรื่องนั้น เข้าใจบ่นี่ จิตเจตนานี่ จิตเจตนานี่คิดอยากได้เรื่อง อยากได้อันนั้น มันสิปรุงแต่งเรื่องอยากที่เจ้าของอยากได้นั่นน่ะ เนี่ย บัดนี้ ความเรียกว่าคตินิมิตก็เกิดขึ้นเด้บัดนี้ มันสิวาดภาพแนวเจ้าของว่าอยากได้เด้ เจ้าสิเกิดความเร่าร้อนและกังวลอยากได้ จักว่านั่นแหละ ตายปุ๊บก็เปรตบักใหญ่โลดแล้ว โอ้ย เปรตก็ตั้งหลายชนิดเนาะ 12 คนเด้ เปรตก็เลย พวกการัญชิกา พวกสัญญีกะ พวกเวตรณีตะเด้ บ่แม่นเวตรณีนรกเด้ เวตรณียะเปรตเด้ หู สารพัด นั่นแหล้ว บัดนี้ตามความโลภมากโลภโน้มน้อยคือกันเด้ ส่วนมากเปรตชนิดใหญ่สุดก็ ในตำราเพิ่นว่า 88 ศอก ตามความโลภเจ้าของล่ะ อยากว่า คือต้องเอาร่างกายนี่มารองรับทุกชนิดนั่นล่ะ หิวก็หิวใหญ่ๆ แฮงๆ หิวหนังหนา หิวเนื้อหนังหลายๆ แล้วก็หิวหลายๆ หนา เข้าใจบ่นี่ ตามจำนวนลดน้อยถอยลงเด้ โลภมากโลภน้อย ก็ถือว่าโลภมากทั้งเบิด แต่ว่าตามจำนวนของกับตามจำนวนกรรมหยังก็ว่าไป นี่แหละ ลดลงมา 88 ศอก แล้วก็มา 80 ศอก แล้วก็ลดดันลงมา ทีละ 5 ทีละ 5 ทีละ 5 ทีละ 10 ก็ว่าไป แล้วแต่ ขนาดนั้นแหละ นี่ธรรมดาบ่ นี่จั่งว่า ถ้าว่าเฮาบ่พ้นนะ แค่เปลี่ยนร่างซื่อๆ เด้ เปลี่ยนร่าง บ่ได้ไปไสละ แต่ตราบใดเฮายังมีราคะ โทสะ โมหะอยู่ มันก็หนีบ่พ้นการเกิด หม่องพ้นมีหม่องเดียว ไผที่เชื่อหรือบ่เชื่อก็ซ่าง เป็นไปตามนั้นคือเก่า แล้วก็บ่เกี่ยวกับคำว่าศาสนาพุทธ คริสต์ อิสลามพร้อม เพราะว่าเป็นกฎแห่งกรรมธรรมชาติเดียวกัน บ่แม่นว่าสวรรค์ของศาสนาคริสต์เป็นแบบนี้ สวรรค์ของอันเป็นแบบนั้นแบบนี้ อันเดียวกันเด้ เสมอกันเบิด บ่เกี่ยวกัน บัดนี้สัตว์ตกนรกอยู่บ่ นรกสัตว์มีอยู่บ่ ก็อันเดียวกันนี่เด้ เพราะสัตว์ทั้งหลาย หมูหมากาไก่ ช้างม้าวัวควาย ปูหอยเต่าปลา อันเดียวกัน ทำบาปได้เหมือนกัน ทำบุญได้เหมือนกัน ไปนรกเดียวกัน ไปสวรรค์เดียวกัน แล้วมันมีศาสนาอยู่บ่ เฮาบ่รู้ภาษามัน มันก็มีคือกันนั่นแหละ สัตว์บางชนิดที่เคยเกิดเป็นพระก็มีเด้ ที่เคยเป็นพระเป็นเณรมื้อนี้แหละ เวลาเฮาธุดงค์ออกไปจังซี้ เฮาฮู้อยู่เด้ เป็นนกบางตัวเนี่ย บินเข้ามาจับใกล้ๆเลย ฮ้องใกล้ๆเฮาล่ะ แต้ววีด แต้ววีดอยู่หั่นน่ะ นั่นแหละ เฮาก็ฮู้ว่ามันทำความเคารพ นั่นแหละ พวกสัตว์เดรัจฉาน มันก็มีอยู่ในหั่นแหละ ผู้ใดเคยผ่านป่าผ่านดงก็เข้าใจดอกนา บางทีก็มาร้องเพลงทำความเคารพนั่นแหละ นกพิราบมันนี่ก็เคยเป็นอยู่บ่แม่น มักอยู่กับวัดพวกมันนี่ นกหางบ่วง นกหยังบ่จักชื่อมันดอก คือนกแซวแต่ว่าตัวใหญ่กว่า คือนกแซวหางบ่วงดำๆ มันก็มาร้องเพลงให้ฟังล่ะ เฮาเข้าใจว่าร้องเพลง บ่แม่นเด้นั่น มาสวดมนต์ก็มี นั่นแหละ แค่เปลี่ยนร่างเด้อ อย่าลืมว่า บ่ว่าคน บ่ว่าสัตว์ มีอนาคตเดียวกัน ตาย บ่เหลือบ่รอดก็แล้วกันนะ ความยึดมั่นถือมั่น ในรูป ในรส ในกลิ่น ในเสียง ในรูปอันเป็นวัตถุ คืออาหาร ยารักษาโรค เครื่องห่ม ที่อยู่อาศัย จังซี้ หรือเงินทอง หรือบ้าน หรือที่ดิน หรือหยังก็แล้วแต่เถอะ เฮาเคยสละสิ่งที่เฮาหามาได้หรือยังนะ ถามแต่ละคนตลอดอยู่ดอกว่า ถนนหนทางที่เฮาเที่ยวไปเที่ยวมานี่ ขับรถไปพุ้น ขับรถไปพี้ ตัวเองได้เคยสร้างไว้ไหม แม่นบ่ล่ะ พวกน้ำ บ่ว่าสิเป็นน้ำสระ น้ำบ่อ น้ำเขื่อนหยังก็แล้ว ตัวเองเคยสร้างไว้ไหม ต้นไม้ตัวเองเคยสร้างไว้ไหมนี่นะ ตอนนี้เฮาไปตามวัดตามวาต่างๆ ตัวเองเคยสร้างไว้บ่ นี่แหม แต่เป็นหยังบัดนี้เฮามา กูก็บ่เคยสร้าง เฮาเฮ็ดอิหยังคืนแก่โลกหรือยัง เพราะเฮาเอาของโลกเกิดตายมานี่ น้ำตาของคนคนเดียวก็หลายคักกว่าทะเลทั้งสี่แล้วเด้ น้ำตาคนคนเดียว ที่เที่ยวเกิดเที่ยวตายเวียนว่ายอยู่ในโลกอันนี้ มาหลายยิ่งกว่าน้ำในทะเลทั้งสี่ ทะเลทั้งสี่นี่หมายถึงเอาทะเลโลกมนุษย์ ชมพูทวีปโลก อมรโคยานทวีปโลก อุตรกุรุทวีปโลก ปุพเพวิเทหทวีปโลก ทะเลทั้งสี่หมายถึงเอามารวมกันแล้ว น้ำตาคนคนเดียวหลายกว่า จั่งซั้นแล้ว กระดูกของคนคนเดียวปั้นโลกหลายกว่าโลกทั้งสี่อีก แม่นบ่ล่ะ โลกแต่ละอันแต่ละอัน 42 แสนโยชน์นี่แหละ ก็ไปคูณเอากว้างยาวขนาดใด เอาไปคูณเอา แล้วเอาคูณได้ตัวเลขแล้วจั่งหมุนมาใส่กันให้มันเป็นวงกลมบัดนี้ นั่นแหละวัฏฏะไปเลย คนผู้เดียวเด้นี่ เนาะ คือเจ้าของเองนี่แหละ ผู้เดียว เอามาเทียบเอาตัว เปลี่ยนภพ ความรักความอาลัยนั่นแหละ เฮ็ดให้เที่ยวเวียนว่ายตายเกิด ดีใจก็ไห้เด้คนเนาะ เสียใจก็ไห้เด้ โอ้ย มันเป็นแม่นหยัง จากกันไปนานๆ ไปเห็นกันอีกทีหนึ่ง โอ้ย ดีใจตื้นตันไห้นำกัน ตอนไห้มันระลึกนึกถึงภาพอดีต เข้าใจบ่ ตอนไห้นั่นนะ ก่อนที่สิไห้ออกมานั่นเนาะ แม่นบ่ มันสิระลึกนึกถึงภาพอดีต บ่ว่าสิเสียใจก็เหมือนกัน ระลึกนึกถึงภาพอดีต บ่ต้องอิหยังมากนะ เอาคนที่เฮาฮักตายต่อหน้านี่แหละเนาะ พุ้นมันไล่ภาพอดีตมา นั่นแหละกรรม รู้จักบ่ นั่นแหละจิตเจตนาคือโตกรรม จิตคือความคิดนี่ จิตเจตนาคิดปรุงแต่งไปถึงรูป แม่นบ่ จิเจรุ ถึงรูปเด้น รูปบุคคลที่เคยคลุกคลีกันนั่นแหละ ปรุงแต่งเรื่องเข้ามา เห็นบ่นี่ นั่นแหละเวียนว่ายตายเกิด ถ้าพวกเจ้าบ่หยุดจิต บ่หยุดคิด บ่หยุดตรงนี้ได้ บ่มีจิตเจตนาได้เนี่ย พวกเจ้าบ่ถึงนิพพานดอก จิเจรุนิ เนี่ย มันเวียนอยู่นี่ จิก็คือจิต เจก็หมายถึงเจตนา คือการคิด เห็นบ่นี่ คิดถึงหยัง รูป บุคคล สัตว์ สิ่งของ ถ้าคิดถึงบุคคล สัตว์ สิ่งของ เรื่องราวต่างๆ ที่เคยประสบพบกันมา ก็ปรุงขึ้น ก่อเกิดเป็นอารมณ์บ่ล่ะ อารมณ์เป็นภพ นั่น ไปหั่นล่ะ เฮ็ดจั่งใดสิถึงนิพพานได้ หยุดคิด ง่ายบ่ ง่ายแล้วคำเว้า เฮ็ดอีหลีมันบ่แม่น ดันกันมานี่มันพอแฮงแล้วเด้ นั่นล่ะ ทุกอย่าง เรียกว่าสัญญาก็ว่า สัญญาก็สัญญารูปนั่นแหละ เป็นเบื้องต้นก่อน แม่นบ่ สัญญาก็สัญญาในการคิดถึงผู้นั้น คิดถึงหน้าหมู่เดี๋ยวนี้ก็เห็นเดี๋ยวนี้เนาะ คิดถึงหน้าบุคคลที่เฮาฮัก ปู่ย่าตายายก็เห็นเดี๋ยวนี้ เพราะว่ามันจำอยู่ในความทรงจำแล้ว มันเป็นสัญญาแล้วนะ เพราะทุกสิ่งทุกอย่างรวมอยู่ที่จิตทั้งเบิดเลย ทั้งที่รู้และไม่รู้ ทั้งที่รู้และหลง รวมอยู่ที่จิตนี่แหละ เฮ็ดจั่งใดเฮาสิละตัวนี้ได้เท่านั้นแหละ นั่นแหละจั่งว่าเพิ่นจึงมีวิธีฝึกหัด ทั้งเบิดนี่หยุดคิดตัวเดียวนั่นแหละ จบ อสังขตธรรมเท่านั้นแหละ ธรรมแปลว่าสิ่งทั้งหลายทั้งปวงนั่นแหละ ที่ผ่านพบเข้ามาในชีวิตเฮา ที่จิตของเฮามันสั่งสมไว้ ทั้งที่เลวหรือดี แม่นเบิดเลย สั่งสมไว้อยู่ในหม่องเดียวนี่แหละ เฮ็ดจั่งใดสิหยุด ดับสัญญาได้ ดับได้ก็บ่คิดเท่านั้นแหละ เรียกว่าอสังขตธรรมก็ว่า สัญญาเวทยิตนิโรธก็ว่า อันเดียวกัน เปลี่ยนศัพท์ซื่อๆ สัญญาที่จะไม่ทำให้เกิดเวทนาได้ คือต้องหยุดคิด ตาเห็นแต่ไม่คิด หูได้ยินแต่ไม่คิด นี่ มันก็จั่งดับได้ นิโรธ ดับคิด หยุดคิดนั่นแหละ อสังขตะ อะแปลว่าไม่ สังขะ สังขาร คือไม่คิดนึกปรุงแต่งในสิ่งทั้งหลายทั้งปวง ก็จั่งหยุดได้เหมือนกัน อันเดียวกัน อยากว่า เปลี่ยนศัพท์ซื่อๆ แต่ความหมายเดียว ความรู้สึกเดียว หรือความบ่รู้สึกเดียว นั่นแหละ ว่าเฮาจะไปงึดเถาะ ผู้ใดสิรวยล้นฟ้ามาทางใด สุดท้ายก็ตายเสมอกัน จึงพยายามที่สิทรงอารมณ์อันเป็นกุศลไว้ สัพพะปาปัสสะ อะกะระณัง กุสะลัสสูปะสัมปะทานิ สะจิตตะปะริโยทะปะนัง เอตัง พุทธานะ สาสะนัง นี่เป็นคำสั่งสอนของพระพุทธเจ้าทุกพระองค์ซ้ำเด้ เพิ่นให้เฮาทรงอารมณ์อันเป็นบุญเป็นกุศลไว้ เฮ็ดอิหยังก็เฮ็ดไปทางกุศล เว้าก็เว้าไปทางกุศล กุศลคือความสงบเย็นใจของเจ้าของเองนั่นแหละ แม้นจะนึกถึงแล้วก็สงบเย็นใจได้ เห็นบ่ล่ะ มันบ่ได้เป็นของที่โผล่ขึ้นมาทิ่มแทงเฮาได้ดอก ตะกี้เขาเจ้าเอาต้นหญ้าคามาเปรียบเทียบ กุสะแปลว่าหญ้าคา หญ้าคา จั่งซั้นแหละ เรื่องการกระทำอิหยังไปแล้ว ไม่ทำให้ตัวเองเดือดร้อน ก่อนที่จะทำ ขณะทำ และหลังทำ ไม่ทำให้ตัวเองเดือดร้อนทิ่มแทง เพิ่นเลยเอาหน่อหญ้าคามาเป็นคำว่ากุศลแทน เรียกว่ากุศลาธัมมา ธรรมทั้งหลายอันเป็นกุศล ก็รวมอยู่ในจิต ธรรมทั้งหลายอันเป็นอกุศล สิ่งทั้งหลายทั้งปวงที่เรากระทำมา ทั้งที่เป็นกุศลและอกุศลรวมอยู่ในจิต ถ้าเฮาบ่มีความสงบได้ เฮาสิบ่เข้าใจอัพยากตาธัมมาหรอก ต้องวางจิตเป็นกลาง มันเป็นซะก่อน เฮาจึงจะเห็นหลายๆ อย่าง สมาธิจึงเป็นสิ่งที่สำคัญมาก สมาธิคนบ่เข้าใจ ซื่อมันเนาะ สมาธิแปลว่าจิตตั้งมั่นในความสงบ บัดนี้เฮาสิเอามาตั้งหม่องใด ก็เลยเอามาตั้งลมหายใจมั่งกับอุณาโลม ตั้งไว้นี่ ถ้าเฮาบ่มีสมาธิ เฮาสิบ่เห็นสิ่งทั้งหลายเคลื่อนไหวเด้ เพราะว่าจิตของเฮาเคลื่อนไหวไปตามสิ่งทั้งหลายทั้งปวง ความคิดของเฮานี่ตามสัญญามันเคลื่อนไหว เขาเว้ากันงุ่งย่างงุ่งย่าง เฮ้ย เขาเว้าหยังวะ แม่นบ่ล่ะ เลยบ่ฮู้จักว่าเจ้าของกำลังเป็นไปกับเขา บ่ถึงความสงบ เขาเว้าหยังวะ พุ้น จะไปรู้เรื่องก็ไปคุยกับเขา ไปเว้านำเขา ก็ไหลไปตามเขาเลยเด้บัดนี้ แม่นบ่ล่ะ ไปตัดสินผิดก็สิถืก เลยเกิดอารมณ์พอใจหมู่บ่พอใจหมู่ เดี๋ยวก็โมโหใส่กันเนาะ ก็นั่นแหละ เลยบ่เห็น จิตนั่นแหละเคลื่อนไหวก็เลยเจ้าของคิดเองนำเขาเอง นั่นแหละ สมาธิจึงเป็นฐานที่ตั้งมั่น อันมั่นคง เพื่อสิเห็นสิ่งทั้งหลายทั้งปวง มีความเกิดเป็นธรรมดา มีความแตกดับเป็นธรรมดา บ่เห็น เฮาต้องทำจิตให้ตั้งมั่นให้ได้ จึงมีวิธี พวกเฮามีวิธี คือทรงฌาน เจริญฌานด้วยลมหายใจหนึ่ง ด้วยการอยู่กับจุดเดียว ความรู้สึกเดียว เรียกว่ารู้สึกตัวทั่วพร้อมตัวเดียว ถ้าเฮาบ่อยู่กับความรู้สึกตัวเอง ความรู้สึกของเฮาสิไปแล้ว ไปอยู่นำความรู้สึกกับผู้อื่นแล้ว ไปรู้สึกกับผู้อื่น เพราะว่าหยัง ก่อนที่ไปรู้สึกกับผู้อื่น เพราะว่าคิดเด้ นี่ตัวสำคัญมันอยู่หม่องการคิด จิตธรรมดาล่ะบ่มีหยัง แต่เป็นอันสมมุติขึ้นมาซื่อๆ เรียกว่าจิตกับความคิดเดียวกันล่ะ ก็เว้าได้ บ่ผิดดอก หลอดไฟกับแสงไฟ ถ้ามันบ่เชื่อมกันมันสิเป็นได้บ่ แม่นบ่ล่ะ ก็ซั่นตั๊ว แต่ว่าหลอดไฟ ถ้าเฮาเปิดอันไฟฟ้ามาใส่มันจั่งออกแสงเด้ล่ะเนาะ แล้วการคิดไฟฟ้านั่นน่ะ กระแสไฟล่ะ มันจั่งออกแสงขึ้นมาได้ จั่งซั่นแหละ จิตเป็นผู้คิดผู้นึกผู้ปรุงแต่งผู้แสวงหาผู้สั่งสม แต่จิตก็ยังเป็นผู้คิดผู้นึกผู้แสวงหาและผู้สะสางได้เหมือนกัน เพราะทุกอย่างเกิดจากจิต ดับก็ดับที่จิตนั่นเอง นั่นแหละ ถึงว่าให้แต่ละคนพยายามทำจิตให้ตั้งมั่น ตั้งมั่นอยู่ในกายเฮานี่แหละ กายเวทนาจิต จิตเวทนากาย จิตผู้รู้ผู้ตื่นผู้เบิกบานอันเดียวกัน จิตเนี่ย จิตกับสัญญากับเวทนากับสังขารกับวิญญาณอันเดียวกัน เพราะมันรวมอยู่ในนี่แล้ว เฮ็ดจั่งใดมันสิว่างทั้งเบิดได้เท่านั้นแหละ นั่นแหละ จิตกับผู้รู้ ผู้รู้กับจิตเดียวกัน รู้สึกโตบัดนี้ เฮาเอาความหมายตัวนี้มาว่า กูต้องเอามาไว้ในความรู้สึกโตตรงกลางระหว่างหน้าผากนี่ นี่ เห็นอยู่นี้บัดนี้ แล้วเฮาจึงเน้นเอาตัวนี้โลด ความรู้ทางธรรมมันก็มากมาย แล้วแต่เพิ่นสิสอนแต่ละองค์ โดยปริยายเป็นอเนกปริยาย ตามความสามารถที่พุทธเจ้าสั่งสอนมา เฮาสิเอาตัวใดตัวหนึ่งมาเป็นเครื่องตายตัวบ่ได้ เข้าใจบ่ล่ะ เพราะปัญญาของคนบ่เสมอกันเด้ เว้ากับผู้นี้อีกแบบหนึ่ง เว้ากับผู้นี้อีกแบบหนึ่งเด้ เว้ากับกลุ่มนี้แบบหนึ่ง จั่งเว้ากับหมู่อุรุเวลากัสสปะ นาทีกัสสปะ ขยากัสสปะ รวมแล้วในพันคน เว้าเรื่องหยังล่ะ อทิฏฐปริยายสูตรแม่นบ่ สิเอาของผู้นี้มาเป็นมาตรฐานกับผู้นี้บ่ได้เด้ ของคนละกลุ่ม อันใดก็ได้ที่นำไปสู่ความปล่อยวาง เห็นบ่ล่ะ ได้ทั้งนั้น บ่ได้เป็นของมาตรฐาน บ่มีรูปแบบตายตัวดอก เป็นเพียงประสบการณ์แล้วปล่อยผ่าน จักบ่ล่ะ บ่แม่นรูปแบบตายตัว เจ้าที่ตายตัวอีหลีคืออนิจจังกับอนัตตา นี่เป็นของที่มีอยู่ตลอดเนาะ สิ่งใดเกิดสิ่งนั้นดับ นี่ธรรมตรงนี้จึงว่าไม่ตาย เป็นความจริงอยู่เช่นนั้น คนทั้งหลายเกิดมาตาย เอา ผู้ใดสิเถียง เอา บ่ต้องไปรู้ว่าผู้ใดสอนว่าใดก็ได้ ฝรั่งก็เว้ากัน ลองเบิ่งแม่นเถอะ บ่รู้หยังเลย เกิดมาตายบ่ เอ้า ก็ตายนั่นตั๊ว แต่ว่ามันบ่คิดเด้ เฮ็ดจั่งใดกูสิบ่เกิดบ่ตายอีกเนาะ แล้วมดแดงก็บ่รู้เด้ว่าเกิดมาตาย มันก็เกิดมาตายอยู่คือเก่า ความจริงแหมเนาะ แล้วนี่แหละจึงว่าธรรมเป็นสิ่งบ่ตาย ทุกคนประมาท ถ้าสิทานแปลว่าการให้ ลองให้โดยบ่ต้องมุ่งหวัง บ่มีจิตเจตนาในการอยากได้ผลของทานเบิ่งดู มันสบายเด้ ทานบ่หวัง ทานบ่แลกของเนาะ ทานแล้วคนส่วนมากนี่ โอ้ย ถ้าบ่ฟังธรรมพระพุทธเจ้าบ่ได้รู้เด้ ว่ายังเป็นเจ้าของทานอยู่ ยังไปหวังผลในทานอยู่ ยังไปคิดนำ ไตร่ตรองอยากได้นั่นได้นี่ ยามใดสิได้นำอยู่เด้ มีจิตผูกพันในผลแห่งทาน มุ่งการสั่งสมนี่ เห็นบ่นี่ สั่งสมว่าอยากได้ อยากดี อยากมี อยากเป็น นั่น ทานเงิน 100 หนึ่งพุ้น ขอสวรรค์วิมานพุ้น ขอกลายเป็นเศรษฐี ขอเป็นพระราชาเจ้าฟ้ามหากษัตริย์จักรพรรดิพุ้น เบิ่งดูนะ ขนาดนั้นเด้ นั่นแหละ มุ่งการสั่งสมแล้วก็หวังผลร่ำรวย ที่หนึ่งอยู่แล้ว คำว่าร่ำรวยนี่ มันมีแต่คนทุกข์โลกนี้ บ่มีผู้ใดมีคนสุขดอก มีแต่คนทุกข์เนาะ โลกเขาว่าอีลอน มัสก์รวยที่สุดนั่นน่ะ เขาทุกข์ที่สุดแล้วนั่นน่ะ เขาว่าทุกข์ที่สุดเลย ทุกข์จากสิ่งที่มีอยู่เด้ รู้จักว่านั่นน่ะ โอ้ย แต่ละมื้อมันนอนหลับบ่นั่น มันสิคิดหาแต่วิธีสิหาเงิน มันทุกข์ที่สุดเด้นั่นน่ะ แล้วทุกข์ที่สุด พวกหาบ่พอนั่นน่ะ ทางเฮาเห็นเขายิ้มเขาหัว มันบ่แม่นจักเม็ด เบื้องหลังการตายลงไปบัดนี้ รวยในเมืองมนุษย์ รู้จักบ่ล่ะ โลกเขานิยมสรรเสริญยกย่องว่าจั่งซั้น เจ้าสิรวยในเมืองมนุษย์ แต่ว่าที่สุดเจ้าสิทุกข์ที่สุดในเมืองนรก อยากก็ล่ะ มันแม่นธรรมดาเด้ อันเว้ามานี่ คิดสิเอาเงินผู้นั้น เอาเงินผู้นี้ เฮ็ดจั่งซี้ ได้กำไรแบบนี้ โลภกับโลภ โกรธกับโกรธพร้อม ถ้าบ่ได้ดังใจ ระหว่างโลภกับโกรธ ปุ๊บปั๊บปุ๊บปั๊บอยู่ใส่กันนี่นะ มีอยู่หม่องสิหยุดคิดได้ มีอยู่บ่หม่องสิสงบได้ ความเย่อหยิ่งทะนงตน เว้าอวดอ้างในความรู้ความสามารถ เห็นบ่ล่ะ มันเป็นจั่งซั้นเด้ นั่นแหละจึงบอกว่าเจ้าสิจนที่สุดในเมืองผี เจ้าอาจสิถืกยกย่องว่าดีในเมืองคน แต่เฮาจึงบ่สะออน ผู้ใดสิยศถาบรรดาศักดิ์ใหญ่ปานใด ก็ใหญ่ไปตายนั่นแหละ พวกเสนาธิการทหาร พวกนายพลนายพัน เกิดเป็นหมูเป็นปลาเป็นไก่เยอะแยะเลย แต่เฮารู้มานี่ก็เลย จั่งซั้นแล้ว บัดนี้มันบ่มีผู้รู้จักนำ มันสิไปเว้าให้ฟัง ก็เว้าไปลอยๆจั่งซี้แหละ ผู้ฟังก็ฟัง บ่ฟังก็ซ่างแม่งเด้ เนาะ จั่งซั้นเด้ นั่นแหละจั่งว่า ลองคิดทบทวนตัวเอง เฮาใช้ของโลกมานานตลอด อนันตกาล ยาวนานที่สุดคืออดีตนี่ ไล่มาเบิ่งดูนี่ ยาวนานที่สุดคืออดีต หาต้นบ่ได้เด้นั่นน่ะ ถ้าหาปลายบ่มีคืออนาคตอีก นี่ ยาวนานที่สุด ไกลที่สุดคืออดีต ที่เจ้าของเฮ็ดมานี่ ขนาดพระพุทธเจ้าเพิ่นสิเบิ่งเพิ่นเอง เพิ่นยามใด เพิ่นเลยตัดเอาเลย เห็นบ่ มันบ่สูด ตัดเอา จั่งซั้นแหล้ว ตัดถิ่ม อันพวกนั้นมันหลายโพด เลยมาตั้งต้นขึ้น เพราะเป็นสมมุติ มาเทศน์มาสอนซื่อๆเด้ แล้วไกลที่สุดคืออดีต เด้อ จั่งซั้นตั๊ว นั่นแหละ บัดนี้เฮาทบทวนตัวเอง เอาชาตินี้แหละ บ่ต้องเอาชาติใดดอก เอาชาตินี้แหละ เฮาได้ทำอะไรคืนไว้ให้แก่โลกมั่ง ในสิ่งที่เรานี่กินของโลกมา ใช้ของโลกมานี่ มากมายขนาดใด คนที่เอาไม้มาเฮ็ดเฮือนเฮ็ดซานนี่ เคยปลูกไว้อยู่บ่ เนาะ ตอนอยากได้ของเจ้าของเองบ่เมื่อย อยากว่ามันรู้สึกฮึกเหิม มันแฮง มันหมั่นตัด หมั่นหา หมั่นไปเอา เนาะ มันอยากได้ เห็นบ่ล่ะ แต่ลองปลูกใส่เขาเบิ่งดูนั่นน่ะ ขุดลงไปหลุมหนึ่ง เซาหาบหาบอยู่ บางคนบ่เคยปลูกเลย ปลูกให้มันเป็นประโยชน์ต่อโลก หรือปลูกถิ่ม อยากว่าล่ะ ปลูกแบบบ่ได้ผล บ่ได้ไปหวังผลกับมันนี่แหม ปลูกต้นไม้นี่แหม สมมุติว่าสิไปปลูกกอไผ่จักต้น ไปขุดเอาเหง้าอยู่พุ้นอยู่พี้ เมื่อยหาบหาบอยู่ ทั้งจ่มทั้งเฮ็ดเด้ เนาะ แต่มาปลูกของเจ้าของ โอ้ย คักโพดแล้ว หดน้ำพรวนดินใส่ปุ๋ยอยู่หั่นล่ะ โอ้ย ผู้ใดมาใกล้ก็บ่ได้ ย้านไปลักหน่อไม้ จั่งซั้นแหละ แต่ปลูกของเจ้าของเด้ เป็นแบบนั้นเด้ ลองปลูกโดยบ่ได้ไปหวังผลกับมัน แต่ว่าปลูกไว้เพื่อสิชดใช้คุณของโลก เนาะ ต้นไม้หยังก็ซ่าง ปลูกไปเลย ปลูกไป เห็นไหม โดยบ่ได้ไปหวังผลกับมัน ถ้ามาปลูกของเจ้าของเด้ หวงอยู่ว่าซั่น บางพวกก็ปลูกกันแดน ธรรมดาบ่ ปลูกกันแดนนาเด้ ปลูกต้นยูคานี่เห็นบ่ ปลูกกันแดนนาเอาเปรียบเขา อันตาสินก็ปลูกอยู่บ่ ปลูกกันแดนนาเด้ จั่งซั้นก็มี ปลูกหยับไปจักหน่อย เดี๋ยวมันใหญ่แตกขึ้น กูก็ปั้นไปนำเรื่อยๆ จั่งซั้นแหละ นั่นแหล้ว ผู้ใดสิไปสูนได้บัดนี้ หลายอย่าง เฮาปลูกบักหุ่ง เฮาก็หวงอยู่ว่าซั่น เดี๋ยวก็จ่มให้เพลี้ย จ่มให้เสี้ยนดินหนอนเจาะจั่งซั้นจั่งซี้ ก็เอายาไปแมลงไปฆ่าเนาะ เอ้า ขนาดนั้นเด้ ถ้าปลูกให้เจ้าของ เห็นบ่นั่นน่ะ โลภกับโกรธ ปุ๊บปั๊บปุ๊บปั๊บ อยู่ในสิ่งที่เจ้าของปลูกนั่นแหละ งั้นว่าซั่น ปลูกบักถั่วเด้อ มันจั่งเพลี้ยหลาย หายานั่นยานี่มาฉีดอยู่ซั่น แต่ก่อนปลูกเอาอันแลนเนตหรืออิหยังก็ตามที่มันฆ่าเสี้ยนดิน ว่าเด้เนาะ ปลูกขึ้นมาอีก แมงตาแดง แมงส้มๆ มากัดกิน สูนให้แมงอีก ใหญ่ขึ้นมาอีกจักหน่อยเพลี้ยขึ้น เอาหยังมาฉีดอีก นี่เห็นบ่ โลภกับโกรธ ปุ๊บปั๊บปุ๊บปั๊บ อยู่ในใจเจ้าของเอง แล้วก็บ่เฮ็ดแนวเดียวเด้ ปลูกบักถั่วก็ปลูกเนาะ ปลูกนั่นปลูกนี่ หรือเลี้ยงเป็ดเลี้ยงไก่ก็สูนให้ไก่ให้หมูให้หมาไป ซังไก่ผู้อื่น แต่ว่าบ่ซังไก่เจ้าของ ไก่เจ้าของก็สูนคือกัน นั่งเฮ็ดค่อยๆ คือจั่งซั้นแหล้ว เบิ่งดูน่ะ อารมณ์โลภกับโกรธ ปุ๊บปั๊บปุ๊บปั๊บอยู่หม่องเดียวนี่นะ หลงเต็มที่แล้วเด้ มันก็เลยจั่งซั้นแหล้ว หลงอยู่ในระหว่างโลภกับโกรธนี่แหละ ตายในอารมณ์ใดก็ไม่แน่ จั่งซั้นแหล้ว นั่นคือก็ไปตักน้ำหดน้ำเนาะ ตักน้ำหดน้ำ ย่างไปตีนไปเตะนำตอไม้หน่อยๆ สูนให้ตอไม้ไปอีก สูนให้อันตะเปาะหน่อยๆ ขึ้นมาเตะก้อนหินจั่งซี้นะ เนี่ย เบิ่งดูเนี่ยนะ นั่นแหละ โลภกับโกรธ บางเทื่อก็หาบคุล้มมั่ง ซุมื้อนี้ใช้อันปั๊มแล้วล่ะ ทั้งไฟบ่มาก็สูนด่าให้การไฟฟ้ามั่ง ด่าให้การไฟฟ้า ความนั้นความนี้ เฮ้ย เสียภาษี เสียเงินค่าไฟก็แพงโคตรแม่งนั่น ลูกมันโมโห มันอยากได้ตามกิเลสมันเนาะ มันอยากหดนั่นนี่ ตายเบิดละของกู นั่น ไปหั่นเด้ นั่นแหละ คิดเบิ่งเด้อ แต่ละคน เอาของโลกมาใช้แล้ว เคยชดใช้คืนมันอยู่บ่ โดยบ่ได้หวังสิ่งใดตอบแทน แม่นบ่ล่ะ บัดนี้ที่ถนนหนทางที่ใช้มา กุกลุกกิกลิก จ่มด่าไปเนาะ ด่า อบต. อบต. ฝนเดียวบ่ทันได้วิดหน้าฝนอยู่ เหลือแต่หินกักซ่ากับทรายหยังขึ้นมาปูนให้เบิดแล้ว เป็นหลุมเป็นบ่อก็ด่าเขาเด้ เนาะ นี่แม่นอันโลภกับโกรธมันมีอยู่ตลอดเด้ จักเฮ็ดแม่งแนวใดว่าเด้ เนาะ หนาแต่ทางขอบนั่นแหละ เขาเฮ็ดทางปูนทางหยังก็ดี ทางกลางๆ อยู่ได้จัก 2 เซน หินก้อนเดียวโผล่ๆ ขึ้นมาแล้ว เอาเป็นจั่งซั้นอีหลีเด้ ความจริงก็เลยเนาะ ทาง อบต. เน้นทราย มันถืก หินนี่ยังแพงอยู่ ปูนก็ได้น้อย สูอย่าเอาเต็มสเต็งเด้อ ว่าเด้ กงไว้กูแน่ ซั่นแล้ว มีเบิดเด้ บัดนี้คนเที่ยวทางก็จ่มไปนำทาง โอ้ย จักเฮ็ดแม่งแนวใดก็ว่าเด้ อีหลีนี่แหล้ว โลภกับโกรธของคนนี่หมุนอยู่จั่งซี้แหละ นั่นแหละ จั่งว่าพวกเฮาลองเฮ็ดแบบ บัดถ้าเฮามี เฮาเฮ็ดแบบบ่สนใจว่าเฮาสิเอาผลอิหยังกับมัน คือพาเฮ็ดเดี๋ยวนี้เป็นกุศโลบาย พาเฮ็ดปลูกต้นไม้ ขุดเจาะน้ำบาดาลคนได้ใช้ หรือไผสิด่าอยู่บ่ โอ้ย น้ำแม่งคือเย็นคักแท้ มีอยู่บ่ กินก็ได้ โอ้ย มาเฮ็ดแม่งหยังได้ น้ำก็แซ่บ น้ำกินก็ได้ทั้งเย็น ดีดี แต่ว่ากูซังว่ามึงเฮ็ดดีแม่ง ก็มีอยู่บ่ และลองเฮ็ดแบบบ่ได้หวังผลตอบแทน ต้นไม้เฮาก็ปลูก ทั้งพืชที่กินได้และกินไม่ได้พร้อม นี่คือเฮาเฮ็ดคืนแก่โลกได้นี่ อยากให้ทุกคนสละกำลังแรงกาย กำลังแรงเงินเจ้าของพร้อมแหละ ทั้งกายทั้งเงิน แล้วก็ที่สุดคือกำลังใจ นี่เราทำไม่ได้หวังสิ่งใดตอบแทน นี่ที่พาเฮ็ดอยู่นี่ก็เลย คือจั่งเฮาเฮ็ดถนนมานั่นล่ะ เฮ็ดอยู่เดี๋ยวนี้ก็เฮ็ดจั่งซี้ เฮ็ดบ่ได้หวังหยังเด้น่ะ จักว่าล่ะ ให้เข้าใจนี่ เฮ็ดโดยบ่ได้หวังสิ่งใดตอบแทน มันเลยสงบ เลยบ่ได้เร่าร้อน เลยมันบ่ได้กังวลในผลของการตอบแทน คือว่าปลูกบักถั่ว ปลูกบักหุ่ง ปลูกบักม่วงของเจ้าของ ฉีดยาอยู่ว่าซั่นเนาะ เขาเดียวแมงสะงอบมาหากินใบบักม่วง เห็นบ่ล่ะ เพลี้ยขึ้นว่าซั่น บักม่วงกู ว่าเด้ ฉีดได้บัดนี้ แล้ว อันนี้บ่ได้สนใจ ปล่อยเลย บ่เห็นว่าสิบ่ได้สแต็กเนาะ ได้กินคือเก่า เห็นบ่ ปันกันกินตั๊ว เพลี้ยก็มากินเพราะเพลี้ย ด้วงก็มากินเพราะด้วง นกก็มากินเพราะนก พวกอีเกีย พวก โดยเฉพาะกาหลายๆ ก็บ่เห็นว่ามันสิกินหวาดกินไหว ก็ได้กินคือเก่าอยู่เด้ล่ะ แน่ มดดำมดแดงเสี้ยนดินหยังก็กินไปนำกันนี่แหละ คือเฮาคืนให้แก่โลก แบบนี้ เทียบใส่เจ้าของเอาเด้อ ผู้ใดอันเคยเห็นปลูกของเจ้าของก็สูนใส่มดใส่แมงใส่นั่นใส่นี่ แม่นบ่ ถนนหนทางเฮาก็เฮ็ดนี่ คือเฮาพยายามใส่ทานตัวนี้ เหยียบก้าวย่างขึ้นไป สู่คำว่าศีล ศีลคือตัวใด นี่ทานเฮาเฮ็ดมันน่ะ ขุดบ่อน้ำบาดาล มันบ่แม่นว่ากินแต่คนใส่แต่คน สัตว์ทั้งหลายก็ได้กินได้ใส่นำเฮา ทั้งมนุษย์และอมนุษย์เด้ ทานตัวนี้ นี่ ถนนหนทางเฮาก็ทั้งมนุษย์และอมนุษย์ก็เที่ยวคือกัน ต้นไม้ก็ทั้งมนุษย์และอมนุษย์ได้อยู่ได้ใส่ได้สอยเหมือนกัน เพราะว่าเราไม่หวังสิ่งใดเป็นเครื่องตอบแทน ศีลจึงเกิดขึ้น เข้าใจบ่นี่ เพราะว่าถ้าคนเฮามันหวังสิ่งใดเป็นเครื่องตอบแทน ถ้าแมลงมากินต้นไม้เด้ ถ้าผู้หวังเด้ ฉีดยาฆ่าแม่นบ่ นั่น จั่งซั้นแหละ ฉีดยาฆ่าแมลง ฆ่าเสี้ยนดินทีแรกเลย ตั้งแต่บ่ทันได้ปลูกพุ้น จั่งซั้นตั๊ว บัดนี้เฮาปลูกไป เฮาบ่หวังสิ่งใดเป็นเครื่องตอบแทน ความโลภมันบ่มี ความโกรธก็เลยบ่มี แล้วก็ให้เห็นความหลงแห่งตน กำลังหลงหยัง นั่นแหละ เลยว่าศีลก็เลยเกิดกลายเป็นว่า เราไม่คิดทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ หรือทั้งมนุษย์และอมนุษย์ เข้าใจบ่ละบาดนี้ นี่แหละ จึงบอกว่าเฮาเอาทานเป็นก้าวย่างแรก เพราะทานเป็นของเฮ็ดได้ง่าย ง่ายที่สุดคือทาน คือการให้ ศีลเป็นบันไดที่สอง ภาวนาเป็นบันไดที่สาม นี่ตั๊ว จั่งซั้นแหละ ภาวนาแปลว่าทำให้เกิดขึ้น ทำให้จิตให้ตั้งมั่น คือพัฒนาความคิดตัวเอง เพื่อให้เห็นความผิดและความถูกของตัวเอง เพื่อให้เห็นความทุกข์และความสุขของตัวเอง แล้วก็เพื่อให้เห็นในโลกนี้ไม่มีอะไรที่น่าเข้าไปยึดมั่นถือมั่น เพื่อให้เห็นสุญญตา เพื่อให้เห็นทุกสิ่งทุกอย่างตั้งแต่เกิดมา ในสุดท้ายแล้วก็ต้องว่างเปล่า ต้องแตกดับสลายอยู่แล้ว สิ่งใดเกิดสิ่งนั้นดับ เพื่อจะให้เห็นความคิดที่ของเองกำลังวนอยู่ในโลภโกรธหลง วนอยู่ในราคะโทสะโมหะ ราคะแปลว่ายินดีในรูป ในบุคคลสัตว์สิ่งของ นะ รูป เสียง กลิ่น รส สัมผัส นี่บัดนี้ หลงในรูป ก็รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึก รสก็เหมือนกัน เห็นบ่ รูป รส กลิ่น เสียง เสียงก็เหมือนกันนั่นน่ะ จั่งซั้น หลงเข้าไปในหั้น เพื่อสิเห็นตัวนี้ เพื่อสิเห็นความยึดมั่นถือมั่นตัวเอง บ่ได้เห็นอันอื่นดอก ให้เห็นตัวเองละบัด นั่นแหละ เลยพาให้เป็นกุศโลบาย ทำคืนแก่โลก คือว่าปลูกมะม่วง ถ้ามีผู้ใดผู้หนึ่งมาลักเนาะ ไหมกันเด้ เนาะ ขึ้นเฮือนผู้ใหญ่บ้าน แม่นบ่ล่ะ เถียงกัน โอ้ย คือสิเอาเป็นเอาตายนี่ แม่นบ่ ปุ้ย เบิดชีวิตชาตินี่ฝากไว้กับบักม่วงกระดันนั่นบ่ มันบ่แม่นเล่นๆ เด้ มันเป็นความจริงเด้ หยังก็ดี เห็นเขาลักอ้อย อ้อยลำเดียวนี่เอากันเป็นพันเป็นหมื่นเนาะ เบิดชีวิตฝากไว้กับอ้อยลำเดียวนั่นบ่ เนี่ย เขาลักมะขามบ่ เขาลักหน่อไม้ ฝากไว้กับเท่านั้น หน่อไม้ก็มีแต่เพี้ยเต็มอยู่ดอก จั่งซั้นแหล้ว นั่นแหละ คิดเบิ่งดีๆ มันแม่นของเล่นเด้ คือว่านี่ ไปเห็นเขาลักของซั่นสิ นำเข้าไป เดี๋ยวไปแจ้งความตำรวจ ผู้ใหญ่บ้าน แล้วแต่คุยกัน เถียงกันยิงยางยิงยาง นัดกันขึ้น เสือกตายก่อนสิขึ้นเฮือนผู้ใหญ่บ้าน ไปนรก ธรรมดาบ่ ไปนรกเด้อ อารมณ์มันค้าง แนวนี้เยอะแยะ ตั้งแต่กี้คนก็หวงนาเนาะ บ่ไปเลี้ยงงัวเลี้ยงควาย ยิ่งยามบักม่วงนี่แฮ่งคัก จั่งซั้นล่ะ หวงไปด่าเขาไล่เขา ความนั้นความนี้ ยากนำมันขี้ดินขี้ดอน นั่นแหละ ดินก็ดินกระดูกเจ้าของนั่นแหละ ทุกเม็ดดินนี่กระดูกคนผู้เดียวนั่นแม่นเบิดนั่นแหละ จั่งซั้นแหละ กระดูกเจ้าของนั่นแหละ เที่ยวมากินกระดูกกระเดี่ยวเจ้าของคือเก่าเนาะ นั่นแหละ จั่งว่าให้พวกเฮาเห็นความยึด เห็นอารมณ์ เห็นความอยากกับความยึด ตัณหาก็คือความอยาก อุปาทานก็คือความยึด ก็คือความรู้สึกเนี่ย อุปาทานก็ดี อยากเป็นไปตามความรู้สึก จั่งซั้นล่ะ ตัณหาและอุปาทาน เฮามาตัดเอาตัวนี้ ในวงจรปฏิจจสมุปบาท เหตุและปัจจัยทั้งหลายที่เฮ็ดให้สัตว์เวียนว่ายตายเกิด เฮามาตัดเอาตัณหากับอุปาทานก็ได้ ห่วงโซ่นี่ 12 ห่วงนี่ มันคล้องกันไว้ ตัดหม่องใดหม่องหนึ่งขาดก็เอาได้เลยทั้งนั้นแหละ บ่หาแต่ว่ามาตัดหม่องที่เฮาว่า ตัดหม่องใดหม่องหนึ่งก็เอาโลด จั่งซั้นแหละ ตัดแล้วมันก็ขาดออกเอง ตัณหาสาม กามตัณหา ความยินดีพอใจในรูป รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึก นี่นะ กามตัณหา เห็นบ่นี่ ภวตัณหา เป็นเหตุเป็นปัจจัยให้ไปสู่ภพต่างๆ เห็นบ่นี่ ภวไปภพ วิภวตัณหา เนี่ย ความปรุงแต่งในสิ่งที่ตัวเองมีอยู่ เป็นอยู่ ยังไม่พอใจเลยปรุงแต่งในสิ่งที่ตัวเองเป็นอยู่ มีอยู่ เอิ้นว่าวิภวตัณหา คือเจ้ามีรถนี่แหละ เขาจะเสริมเติมรถที่บัดนี้เนาะ นั่นแหละเอิ้นว่าวิภวตัณหา นี่มันมีอยู่แล้ว ได้อยู่แล้วเนี่ย มีอยู่แล้วรถนี่ เอาไปใส่ประดับประดา ติดสติกเกอร์กันหน้า นั่นแหละเอิ้นว่าวิภวตัณหา จั่งซั้น ตัณหาสาม เขาว่าอุปาทานสี่เด้บัดนี้ เมื่อมีตัณหาแล้วมันก็ต่อใส่อุปาทาน อุปาทานคือความยึด คืออารมณ์ความรู้สึกของตัวเองนี่แหละ กามทิฏฐุปาทานขึ้นก่อน อาศัยรูปนี่ รูปในกามตัณหานี่ เห็นบ่ ทิฏฐุปาทาน เอาความคิดเห็นตัวเองเป็นใหญ่ จากสิ่งที่ได้ยินได้ฟังได้รู้ได้เห็น เลยเอิ้นว่าสีลัพพตุปาทาน จากกามุปาทานนี่ ความยินดีพอใจในรูป รส กลิ่น เสียงคือเก่า แม่นบ่ ในตัณหา แล้วก็อัตตวาทุปาทาน ความรู้สึกที่แสดงออกมาจากความเห็น คือปากแสดงออกไป เห็นบ่ล่ะ นี่มันเป็นตัวเดียวกันเด้นี่ ก็เลยคนเฮามันแสดงหยังก็แสดงความคิดเห็นเจ้าของนั่นแหละเป็นใหญ่เนาะ จากใด จากสิ่งที่ได้ยินได้ฟังได้รู้ได้เห็นได้เป็นนั่น เอิ้นว่าสีลัพพตุปาทาน กามุปาทาน นี่ ตามความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส นั่นว่าล่ะ จึงว่าอัตตวาทุปาทาน อัตตะแปลว่าตัวตน เกิดตัวตนแล้ว วาทุแสดงวาทกรรมออกมา จากความรู้สึก นี่ จริงๆ แล้วตัวเดียวกันเด้อ หัวใจเดียวนั่นแหละ นะ จึงว่าพวกเฮาเนี่ย ลองหยุดนึกคิด โดยการเป็นผู้มีสติ สมาธิ ตั้งมั่นอยู่ในจุดใดจุดหนึ่ง เพื่อจะเห็นความคิดตัวเอง วิ่งออกไปตามกามตัณหา ตามภวตัณหา ตามวิภวตัณหา ตามอุปาทานทั้งสี่ เห็นบ่ล่ะ แต่เฮาบ่มีฐานที่ตั้งแห่งจิต ฉะนั้นเนี่ย ถ้าเฮาบ่มีฐานที่ตั้งแห่งจิต มันก็บ่อาจสามารถเป็นสมาธิได้ เอิ้นว่าจิตตั้งมั่น ให้ทุกคนตั้งมั่นไว้ในฐานนี่แหละ ฐานก็คือเอากลางหน้าผากโลดเฮา แต่สิเว้าเรื่องลมมันก็บ่แม่นจับลมไปตลอดดอก แต่ว่าขั้นตอนการฝึกต้องฝึกจนชินซะก่อน เดี๋ยวมันสิหายไปเป็นลำดับลำดับของมันเอง ลมหายใจกับอุณาโลมเกิด ลมหายใจก็หาย คำบริกรรมก็หาย ก็เหลือแต่อุณาโลม ก็เลยว่าให้อยู่ในอุณาโลมนั่นแหละ เมื่ออุณาโลมหาย เกิดกลายเป็นความปีติปราโมทย์แบบลึกล้ำลึกเข้าไปอีกกว่านั้นอีก นี่ มันก็ค่อยเป็นลำดับลำดับของมันเอง พอถึงที่สุดแล้วมันบ่มีหยังเลย เฮาบ่จับหยัง เฮาบ่เฮ็ดหยังพร้อม บ่มีหยังอีก ก็ละ แต่ว่าบ่หวังเว้าฮอดพุ้นดอก เอาแค่หนึ่ง สอง สามก็พอ เอาหนึ่งกับสองนี่ก็เอาละนา เอาหนึ่งกับสอง ทรงฌานเจริญฌานที่หนึ่ง เป็นผู้มีสติระลึกถึงความรู้สึกนี่ ความรู้สึกลมหายใจเข้ากับลมหายใจออก บ่ต้องตามลมเด้อ มันเป็นภาระ พวกเจ้ามีความคิดหลายเป็นจุดเป็นจุด พวกตามลมนั่น เฮาเอาตามเฮาถนัดเด้อ ส่วนผู้ใดถนัดแนวใดเฮาก็บ่ว่านะ ผู้ที่ตามลมจุดที่ 1 ที่ 2 ที่ 3 ที่ 5 6 7 ก็ตามถนัด แต่ว่าก็แนะไว้อย่างหนึ่งว่า ที่ว่าจุดที่ 1 ลมเข้าโพรงจมูก จุดที่ 2 ลมเย็นระหว่างดั้ง เห็นบ่ล่ะ จุดที่ 3 ลมเย็นนี่ระหว่างจอกหลอกคอนี่ จุดที่ 4 นี่ระหว่างนี่อีก สืบลมหายใจเบิ่ง ถ้าจะฮู้จักนั่น แล้วไล่ตามลมเบิ่ง ความคิดเป็นจุดเป็นจุดเป็นจุด เลยเป็นเจ็ด เจ็ดความคิด เห็นบ่นี่ เป็นจุดเป็นจุดไป นี่ บัดนี้เฮาบ่ต้อง สำหรับพวกเฮาเด้ เฮาตามเฮาถนัดเด้อ เฮาบ่ไปขัดแย้งกับไผ ตามเฮาถนัดแค่ให้ลมหมุน มันอยู่ในโพรงจมูกนี่พอ อยู่ในโพรงนี่ ให้มันเย็นขึ้นมาสุดแค่ว่านี่ สุดแค่ว่าปลายคิ้วเฮานี่แหละ ระหว่างคิ้วเฮานี่ บ่ต้องไปตามลมเข้า มันเป็นภาระหลาย เป็นหลายคิด อยากบ่ล่ะ ลมเย็นที่ 1 เห็นบ่นี่ ลมเย็นที่ 2 อยู่นี่เด้ เห็นบ่ล่ะ เนี่ย อยู่นี่แหละ ลมเย็นที่ 3 อยู่นี่ ลมเย็นที่ 4 อยู่จอกหลอกนี่ 5 6 7 สะดือ มันหลาย หลายความคิด เป็นเจ็ดคิด ก็บ่ว่าเขาเจ้า เพราะว่าเฮาก็ฝึกมาแล้วคือกัน แต่เฮามาลัดสั้นเอาบัด เฮาก็ฝึกมาแล้วในอันลมเจ็ดฐานก็ดี หรือยุบหนอพองหนอ เฮาก็ฝึกมาแล้ว เฮาเลยมาตอมใส่หม่องเดียวนี่เลย กูเอาลมนี่กับอุณาโลมนี่ จบ แล้วก็มาอยู่แค่อุณาโลม อุณาโลมหายไปแล้ว ก็อยู่แค่ว่าปีติปราโมทย์ ปีติปราโมทย์ก็หายคือกันนี่แหละ เหลือแต่รู้อย่างเดียว บ่ได้เฮ็ดหยังอีก นั่นแหละ เบิดงาน แต่ว่างานบ่ทันเบิด งานบ่ทันเบิดตั๊วเนาะ นี่เด้ อ้ากลากอยู่นี่กับคนฟังอยู่ทางบ้านนี่ เบิดงาน แต่ว่างานบ่ทันเบิด ค่าขนคนเนาะ แท็กซี่ มีแต่แนะนำจังซี่แหล้ว มันเฮ็ดให้กันบ่ได้นี่เนาะ ว่าทุกคนไล่เปรียบเทียบตัวเอง เฮาเคยให้ทานจริงๆ หรือไม่ ส่วนมากบ่แม่น ให้แล้วก็หวังผลให้ทาน นี่ล้านเปอร์เซ็นต์เลย ผู้ใดเกิดมาทีแรกเป็นจั่งซั้นซะก่อนเนาะ แล้วก็หวังผลในทาน มีจิตความคิดผูกพันในผลในทาน ก็หมายความว่าทานแล้ว อุ๊ย สิได้อานิสงส์นั้น อุ๊ย สิได้อานิสงส์นี่ เห็นบ่ซั่น คือจั่งเฮาทานชีวิตสัตว์ ปล่อยปลาก็อยากรวย ปล่อยปลาสู่ห้วงน้ำนี่อยากรวย ปล่อยเต่าก็อยากอายุยืนเนี่ย มีแต่อยากแหม จั่งซั้นคือบ่ปล่อยช้างก็อยากใหญ่ ซื้อช้างมาปล่อยนี่เป็นหยัง เนาะ ตาสิน ไปหาลอดตาท้องมันหลาย มันสิเหยียบตายอยู่ มันบ่จัก จั่งซั้นแหล้ว เฮ็ดอิหยังก็หวังผล คนหนอคน หวังผลทุกคนเอาเลย เลยเกิดเวียนว่ายตาย เกิดมาเป็นคนอยู่เนี่ย คนไปว่าวุ่นวาย จั่งซั้นแหละ วุ่นวาย อยู่แต่ความอยากได้ดีมีเป็น ทานไม่หวังผลในทาน ไม่มีจิตผูกพันในผลของทาน ไม่มุ่งการสั่งสม บ่มีความอยากได้หยัง ความคิดของเฮามันบ่ไปปรุงแต่งในสิ่งที่เฮาอยากได้ ทานแล้วอยากเป็นเศรษฐีพุ้น มันไปวาดภาพจินตนาการ วิมาน มีทองคำ มีนั่นมีนี่ มีหมู่พวกบริวาร มีผัวงามๆ มีเมียงามๆ ไปแล้ว นั่น แม่นบ่ล่ะ มันหวังแบบนั้น ร่ำรวย อายุยืน ผิวพรรณสวยงาม มันไปพุ้นเด้ จั่งซั้นแหล้ว แต่ว่าหวังอิหยังมันก็ดีตั๊ว นั่นแหละ มีจิตผูกพันในผลของทาน มุ่งการสั่งสม สั่งสมอันนี้แหละ สั่งสมอารมณ์ในราคะโทสะโมหะนี่แหละ เนี่ย สั่งสมตัวนี้ สั่งสมความอยากตัวของเอง บัดนี้บ่หวัง บ่มุ่ง บ่สั่งสม บ่อยากได้หยัง ความคิดเฮาเลยบ่ไปปรุงแต่งจินตนาการ เรื่องบ้าน เรื่องรวย เรื่องผัว เรื่องเมีย เรื่องได้อยู่นำกัน เรื่องอายุยืน เรื่องบ่ป่วยพร้อม แม่นบ่ล่ะ เรื่องอมตะหมู่นี้มันบ่ไปปรุงแต่งเด้ ผู้ใดทานวางจิตเป็นกลางได้แบบนี้นะ จิตสุดท้ายก่อนตายมันบ่คิดถึงหยัง จักบ่ล่ะ แต่ว่ามันเป็นจิตที่เป็นอุเบกขา นี่ เว้าโดยเป็นกลางไว้ซะก่อน ไปเป็นพรหม ตายจากพรหมแล้วก็ขึ้นอนาคามี ตายจากอนาคามีนิพพานเลย นั่น จั่งซั้นตั๊ว บัดนี้เฮาบ่เฮ็ดแค่นั้น ทานเฮาก็บ่หวังผล แต่เฮามามีภาวนาเพิ่มเข้าไปอีก แล้วก็เมื่อจิตมันตั้งมั่นดีแล้ว เฮาก็เห็นความคิดของเฮาแล่นไปหาผู้นั้นหาผู้นี้ เรื่องนั้นเรื่องนี้ ได้นั่นเป็นนี่ เฮาก็จับจุดมันได้เองดอกนา เมื่อจับจุดมันได้แล้ว มันก็วาง มันก็คลาย ตัณหาจางคายออก ความอยากบ่มีแล้ว ความยึดก็บ่มีแล้ว อารมณ์ก็บ่มีแล้ว มันดับทั้งตัว แม่นบ่ล่ะ เริ่มต้นจากรูปเด้อ ตัดเอาเรื่องรูป อันนี้พูดถึงจิเจรุนิ จิตธรรมดามันก็เป็นผู้รู้ซื่อๆ เด้ จิตเจตนาคือความคิด มันสิคิดถึงหยัง แต่ว่าคิดถึงรูปเก่าๆ เนาะ เรื่องราวเก่าๆ รูปเก่าๆ นั่นแหละ จั่งซั้น เฮ็ดจั่งใดเฮาสิทันมัน ก็เลยต้องหาฐานที่ตั้งแห่งจิต คือหน้าผากเฮานี่แหละ ฐานที่ตั้งก็เลย เพื่อให้เกิดความตั้งมั่น เพื่อสิให้เห็นความคิดเจ้าของเอง เห็นลึกเข้าไปอีก คือความบ่ เห็นว่าความคิดก็บ่เที่ยง ความคิดก็บ่เป็นของเฮา พุ้นน่ะ คิดไปคิดมา คิดมาคิดไป คิดมากไปคิดมากมา มันก็วางความคิดเองดอก นั่นล่ะ จั่งซั้นแหล้ว ตามีหน้าที่เห็น จำรูป หูมีหน้าที่จำเสียงเนาะ ฮูดังมีหน้าที่จำกลิ่นเด้ ลิ้นมีหน้าที่จำรสเด้ กายมีหน้าที่จำความรู้สึกร้อนหนาวเจ็บปวดแสบ แม่นบ่ จิตมีหน้าที่คิด เฮ็ดจั่งใดเฮาสิหยุดคิดให้มันได้นี่ต่างหาก เท่านั้น จิตตัวเดียวนี่ คำว่าจิตกับผู้รู้ ผู้รู้กับจิต จิตนี่รวมสรรพสิ่งอยู่ในนี่ เฮ็ดจั่งใดเฮาสิบ่ปรุง บ่แต่ง บ่นึกในสรรพสิ่งที่มันมีอยู่แล้ว เนี่ย จิตเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง ผู้แสวงหา ผู้สั่งสม จิตก็ต้องสร้างได้เหมือนกันนั่นแหละ นั่นแหละ ทุกอย่างเกิดจากจิต มโนปุพพัง มโนมยัง มโนเศรษฐา นี่เห็นบ่ ใจเป็นใหญ่ ใจเป็นประธาน ทุกสิ่งทุกอย่างสำเร็จได้ก็โดยใจ บ่ว่าสิทางล้มเหลว หรือว่าทางตัดใจ ได้เหมือนกัน ตั้งหัวเดียวนี่แหละ จิตกับใจกันเดียวกันนั่นแหละ จั่งซั้น ว่าให้พวกเฮาหาฐานที่ตั้งแห่งจิตให้มันดี เพื่อหยัง เพื่อเฮาสิจับความคิดให้มันได้ โดยเอาตัวนี้มาเป็นความรู้สึก จิตเดียวจุดเดียว ความรู้สึกเดียวในจุดที่ตั้งมั่นที่เดียว อยู่เรื่อยๆ บัดนี้ เริ่มว่า พยายามสิเฝ้าสังเกตความคิดเจ้าของ บ่ให้มันไปหาผู้นั้นผู้นี้ ถ้าเฮาเฮ็ดไปเรื่อยๆ จนชินเข้า ชินเข้า ชินเข้า ชินใส่ระดับหนึ่ง เฮาก็รู้ในระดับหนึ่ง ถ้าความรู้สึกตัวออกจากกลางหน้าผาก แสดงว่ามันไปคิดถึงผู้อื่น บุคคล สัตว์ สิ่งของอื่นแล้ว ดึงกลับมาก่อน ดึงมาทางใดที่ คนที่บ่ทันได้เป็นเลยน่ะ กำหนดบ่ทันเป็นเลยนั่นน่ะ ต้องดึงกลับมาลมก่อน ต้องอาศัยลมหายใจเป็นพื้น เป็นฐาน อย่าหนีจากฐานนี้ เห็นบ่ล่ะ แม่นสิชินชำนาญเพียงใด บาดสิตายก็ซ่าง ลมหายใจคือเก่าเป็นตัวสุดท้าย เข้าใจบ่นี่ ระดับพระอรหันต์รุ่นใดก็ซ่าง บาดสุดท้ายจับลมคือเก่า นั่นแหละ จับลมคือเก่า จับลมเป็นฐาน แล้วจั่งสิฟุบไปก็ต่างหากกัน เพราะว่ามันสิขาดจากรูปแล้ว เห็นบ่นี่ ละรูปตัวเดียวจบเลยเด้ อยากบ่ จิเจรุ ละรูปเป็นนิพพาน เท่านั้นแล้ว ละรูป ว่าให้ทุกคน ถ้าเฮาอยู่ในความรู้สึกนี้ มันสิเป็นอุเบกขาเด้ มันจั่งขึ้นได้ เข้าใจบ่นี่ มันเป็นกลางๆ เด้ มันจั่งขึ้นได้ มันบ่ฮักพุ้นซังพี้เด้ คิดไปถึงผู้นั้นแล้ว ดึงกลับมาก่อน กลับมาขึ้นนี่ ไปอีกแล้ว ดึงกลับมาก่อน ขึ้นนี่ เฮ็ดไปเฮ็ดมาเรื่อยๆ เฮาเลยพยายามรักษาความรู้สึกนี้ไว้ เฮาก็เลยบ่คิดนำตาเห็น หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส กายสัมผัส รู้สึกร้อนหนาว นี่รู้ แต่ว่าพยายามอยู่ในความรู้สึกนี้ คำว่ารู้มันก็รู้คือเก่านั่นแหละ รู้สึกโตว่าร้อนหนาวนี่ เห็นบ่นี่ หนาวอยู่นี่ เฮาก็รู้อยู่เด้ว่าหนาว เฮาบ่สนใจกับหนาว เข้าใจบ่ เพราะเฮาบ่ได้ไปเจตนาอิหยังกับหนาวแล้วนี่ คนย่างไปย่างมา ตามันมีหน้าที่ฮู้อยู่ดอก แม่นบ่ล่ะ ฮู้ทั่วๆ ว่าผู้หญิงผู้ชาย เด็กน้อยผู้เฒ่า แหน่ ฮู้ แต่ว่าเฮาบ่คิดนำเขานี่ ความรู้สึกนี่เลยระหว่างหน้าผากคือเก่า หูเขาเว้าหยังก็ซ่าง ทดสอบตลาดเด้อ มีเบิดทุกแบบ แม่นบ่ซั่น จักก็ร้องเพลง จักร้องลำ ลำก็มีเพลง อันนั้นนี่ก็มีเนาะ ปิ้งปลาดุก ปิ้งไก่ กินสารพัดมันก็เข้ามาอยู่แล้วเนาะ ผู้หญิงผู้ชาย ผู้เฒ่าเด็กน้อย มีเบิด ปลาเป็นปลาตายมีเบิด หัวเผือกหัวมันหมากม่วง มีเบิดเนาะ รถแล่นเวกวากเวกวาก ปีแปรติ๊กตาก ฮ้องด่ากัน เว้าหยอกกัน หัวเว้าสะแหละสะแฉะใส่กัน เฮาก็ฮู้อยู่เด้อล่ะ เฮาบ่ไปปรุงนำเขาแหม เฮาก็อยู่ในความรู้สึกเดียวนี่แหม เนี่ย หน่วงๆ อยู่นี่แน่ นะ มันเกิดบ่ได้เด้อ เฮ็ดจั่งซั้น แล้วก็ล่ะ นั่นแหละ นั่นล่ะ คำว่ารู้ก็รู้แบบนั้นแหละ รู้โดยบ่คิด บ่นึกไปว่า เนี่ย เรียกว่าจิตกับผู้รู้ รู้กับจิตเดียวกัน แต่เฮ็ดจั่งใดเฮาสิบ่คิดออก ก็เลยเอาความรู้สึกตัวมาเป็นตัวประกันตัวเอง อยู่กับมันจั่งซั้นแหละ สุดท้ายแล้ว มันก็รู้ว่าจิตมีหน้าที่คิด แต่ว่าเฮาบ่ไปคิดกับมัน ถ้าเฮาตัดเจตนาออกแล้ว เข้าใจบ่ล่ะ ตัดเจตนาออก เจตนาคือบ่คิดนั่นแหละ จักบ่ล่ะ แต่คิดนี่คือเจตนา อารมณ์ก็เกิดบ่ได้ ภพก็ดับพุ้นตั๊ว แต่ว่าล่ะ อารมณ์ความรู้สึกนั่นแหละภพก็ดี เฮาบ่เว้าบาลี คนบ่เข้าใจ เพราะคนมันเป็นมุนๆ มันวุ่นวาย มันจะคาหลงอยู่กับศัพท์เยอะแยะหลายคน เขียนบาลีมาคาสอบมาถามเฮา กูหังได้หลายวะ บ่เอา เอาภาษาเฮาเด้อวะ นี่ เฮาก็ฮู้คือกันนั่นแหละ แต่มันเนิ่นช้า สิมาคาแปลอิหยังให้กันอยู่หั่น ตั้งใจเรียนบาลีมาคักๆ คือเฮาเบิ่งดู มันเลยบ่จักสนใจซ้ำ แม่นบ่ล่ะ เฮาก็เรียนมาพอแฮงแล้วเนาะ บาลีก็เลย ถิ่มมันละ เอาความรู้สึกบัดนี้ เลยบอกว่าให้ละซะนี่ เอาภาษาง่ายๆ จิตคือนั่น จิตคือนี่ มาแปลให้เฮาฟังอยู่นี่ คิดถึงบ้านดู เฮาก็บอกจั่งซั้นโลด เห็นบ่ เห็น อิหยังเห็น ความจำนั่นแหละ เฮาก็ว่าไปจั่งซั้นล่ะบัดนี้ กลับมาลมดู นั่นแหละเกิดดับว่ะ จิตเกิดที่ไหนก็ดับที่นั่น เนี่ย กลับมาลมหายใจโลด ถ้าเจ้าอยู่กับลมหายใจเรื่อยๆ เรื่อยๆ เจ้าจะบ่ไปเกิดดับกับหยังดอก เจ้าบ่มีหม่องไปตั้งไว้อย่างอื่น เจ้าตั้งไว้ในลมมั่ง ตั้งไว้ในอุณาโลมมั่ง ว่าอยู่ การละไม่ใช่คิด ถ้าคิดอยู่ไม่ใช่ละ ก็ยังว่าอยู่ครับ ละนี่มันบ่แม่นเฮาเป็นผู้ละเด้ มันละเอาเองดอก นี่ต้องใช้ภาษาเทียบจั่งซี้เด้ เจ้าไล่มาโลด สังโยชน์ 10 สักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาส ปฏิฆะ กามราคะ รูปราคะ อรูปราคะ มานะทิฏฐิ อุทธัจจะ และอวิชชา ต้องอย่างนั้น อย่างนั้น อย่างนั้น บ่ต้อง ทุกอย่างเกิดดับเบิดบ่ เนี่ย เกิดดับเบิด แนวมันง่ายกว่ากันบ่ซั่น ทุกอย่างนี่หาความจีรังยั่งยืนบ่ได้ สัตว์ทั้งหลายเกิดมาตาย สิ่งทั้งหลายเกิดมาดับ แม่นบ่ แม่น แต่เข้าใจเท่านี้แล้วนี่ เจ้าก็อยู่กับลมหายใจเจ้า กับอยู่ตัวนี้โลด ถิ่มมันพวกนั้น ง่ายบ่ซั่น แต่ถ้าคนอ่านหนังสือบ่ออกก็บ่บรรลุหยังแล้ว เนาะ ไปกุมทองอีหยังอยู่หั่น นั่นแหละ เอาภาษาเจ้าของที่เข้าใจนี่ นั่นล่ะ นั่นแหละ อยู่กับลมหายใจ แต่กี้บ่มีไผเรียนหนังสือดอกนา เนาะ นี่ก็คิดถึงต้นตัวนั้นมันนั่นแหละเว้ย อยู่บ่มีไผเรียนปานใดดอก หลวงปู่รุ่นเก่าๆ นั่นน่ะ เขาเจ้าไปจบ ป.ใด ม.ใด โดดนี้ เนาะ แน่ ก็เป็นภาษาปาก ใช้ความรู้สึกสืบทอดต่อกันมาเรื่อย ภาษาเว้า ถ่ายทอดความรู้สึกออกมา แล้วจั่งมาเป็นภาษาเขียน บัดนี้จริงๆ แล้ว โอ้ย มันบ่แม่นภาษาพูดภาษาเขียน แต่ว่าก็ต้องอาศัยเขียนและพูด เพื่อเกิดความเข้าใจซื่อๆ จั่งซั้นแหล้ว ที่ว่าสิเอาอันใดอันหนึ่งมาเป็นเครื่องตายตัวมาตรฐานในการบรรลุธรรมบ่ได้ คือว่านั่นแหละ กัสสปะโคตรสามพี่น้อง ก็เอาอทิฏฐปริยายสูตรมา เห็นบ่นี่ ว่าพวกหนึ่งฟังอนัตตลักขณสูตร จั่งเข้าใจ เห็นบ่ ความดับ ความบ่มีตัวตน บางพวกก็ใช้คำว่าสุญญตา บางพวกก็แค่เพิ่นเทศน์อันในมงคลสูตร 38 อย่าง บรรลุอรหันต์เยอะแยะ แม่นบ่ล่ะ จั่งซั้นแหล้ว ครับ คนเฮาปัญญามันบ่เสมอกัน แต่พุทธก็ว่า สัพเพธัมมานารัง อภินิเวสายะ คือบรรลุโลดเนาะ สิ่งทั้งหลายทั้งปวง เกิดเท่าใดตายดับเท่านั้น มันคือเข้าใจโลด เห็นบ่ล่ะ พระหยังล่ะ พระพาหิยะบ่ จะลืม ถ้าว่าพระพาหิยะ พระวักกะลิ ไม่เว้าเรื่องผู้อื่นบ่ถนัดปานใดนะเนาะ เฮาบ่แม่นเขา กูบ่ได้เป็นความคิดเขา บ่แม่นร่างกายเขา มันสิไปเข้าใจบ่ เว้าเรื่องของเจ้าของสิบ่ดีกว่าบ่เนาะ ก็ยกตัวอย่างให้ฟังซื่อๆ อันนั้นนะ ในจังว่าจะไปสนใจฤทธิ์ สนใจเดช แต่พระโมคคัลลาน์เป็นเจ้าของฤทธิ์เจ้าของเดช ที่พระพุทธเจ้าตั้งขึ้น หลายๆ คนยังจะฝึกฤทธิ์เดชอยู่ บ่ถืกฆ่าตายเด้ เข้าใจบ่ล่ะ จั่งซั้นแหล้ว พระโมคคัลลาน์ฤทธิ์เดชหลาย แต่เพิ่นคือถืกฆ่าตายซั่น ตายเพราะเขาฆ่านี่ ป้องกัน ให้คิดถึงความเป็นจริงแน่ มีฤทธิ์มีเดชมีหยังก็ซ่าง ก็ผู้มีฤทธิ์เดชหลาย ถืกเขาฆ่าซ้ำเนาะ นี่บอกให้พวกอยากมาเรียน อยากมามีวิธีฝึกอันนั้นอันนี้บ่ มี มันเสียเวลา มันสิเป็นบ้าก่อนติเนาะ เห็นบ่ เทวทัตมันเป็นบ้าอยู่เดี๋ยวนี้ก็เลย ผู้ใดอยากเห็นก็เกิดเวียนว่ายตายเกิดเป็นน้ำมันติ นั่นแหละ แต่ว่าพยายามอยู่กับลมหายใจให้ได้ครับ อยู่กับจุดอุณาโลม พอแล้ว บ่ต้องเฮ็ดอย่างอื่นอีกดอก สุดยอดแห่งความรู้คืออนิจจังกับอนัตตา เบิด สิไล่หยังมาก็ซ่าง ก็ลงเกิดกับดับ แม่นบ่ล่ะ ก็มีเท่านี้หนึ่ง ถ้าเจ้ายังยึดอยู่แล้วก็ทุกข์ตั๊ว อนิจจัง ทุกขัง อนัตตา นั่นแล้ว พยายามอยู่กับตัวเองให้มาก สละทรัพย์สมบัติที่เจ้าของหามาได้ ลองสละโดยบ่หวังสิ่งใดตอบแทน ถ้าเฮาบ่หวังแล้ว ความโลภความโกรธบ่เกิดขึ้นแล้ว ศีลก็เกิดขึ้นมา ค่อยๆ เกิดขึ้นมา ศีลคือการไม่มีจิตคิดเบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ นี่ศีล สมาธิจิตตั้งมั่นแล้ว ภาวนาเกิดมันก็พัฒนาจิต พัฒนาความคิดของเจ้าของ เพื่อให้เห็นตามความเป็นจริง เรียกปัญญา ปัญญาคือการเห็นตามความเป็นจริง เป็นจริงหยัง สิ่งทั้งหลายทั้งปวงเกิดเท่าไหร่ดับเท่านั้น แตกเท่านั้น ตายเท่านั้น นี่ไง นี่ไงความจริงไง ความจริงคืออนิจจัง บ่มีอิหยังจีรังยั่งยืน ความจริงคือสุดท้ายก็อนัตตา เสื่อมสลายสูญสิ้นทั้งเบิด ผู้ใดยึดผู้นั้นทุกข์เนี่ย ผู้บ่ยึดก็หาทุกข์บ่ได้ นี่แหม มีความจริงนี่แหม แล้วก็ความจริงอันเรื่องแค่เปลือกๆ นอกๆ ซ้ำเด้ สัตว์โลกเป็นไปตามกรรมนี่ก็ความจริง เปลือกนอกซื่อๆ เด้นี่ เฮาเอาแมงหม่องในโลดไปเนาะ เอาสมาทาน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมาหัง ภะคะวา อิมาหัง ภะคะวา ปัตตะภาวัง ตุมหากัง ตุมหากัง ปริจจาชามิ ปริจจาชามิ ข้าแต่องค์สมเด็จ ข้าแต่องค์สมเด็จ พระผู้มีพระภาคเจ้าผู้เจริญ พระผู้มีพระภาคเจ้าผู้เจริญ ข้าพระพุทธเจ้าทั้งหลาย ข้าพระพุทธเจ้าทั้งหลาย ขอมอบกายถวายชีวิต ขอมอบกายถวายชีวิต แด่องค์สมเด็จ แด่องค์สมเด็จ พระสัมมาสัมพุทธเจ้า พระสัมมาสัมพุทธเจ้า ข้าพระพุทธเจ้าทั้งหลาย ข้าพระพุทธเจ้าทั้งหลาย ขออาราธนาบารมี ขออาราธนาบารมี พระพุทธเจ้าทุกๆ พระองค์ พระพุทธเจ้าทุกๆ พระองค์ พระปัจเจกพุทธเจ้าทุกพระองค์ พระปัจเจกพุทธเจ้าทุกๆ พระองค์ พระธรรม พระธรรม พระอริยสงฆ์ทั้งหลาย พระอริยสงฆ์ทั้งหลาย ครูบาอาจารย์ทั้งหลาย ครูบาอาจารย์ทั้งหลาย สืบๆ กันมา สืบๆ กันมา มีพ่อแม่ครูอาจารย์ มีพ่อแม่ครูบาอาจารย์ องค์หลวงตาบัวยานสัมปันโนเป็นที่สุด องค์หลวงตาบัวยานสัมปันโนเป็นที่สุด ขอได้โปรดยกจิต ขอได้โปรดยกจิต ข้าพเจ้าขึ้นสู่ภาวะ ของข้าพเจ้าขึ้นสู่ภาวะ พระกรรมฐานทั้ง 40 ทัศ พระกรรมฐาน 40 ทัศ พระทิฏฐิทั้งห้า พระทิฏฐิทั้งห้า พระวิปัสสนาญาณทั้งเก้า พระวิปัสสนาญาณทั้งเก้า จงมาบังเกิดปรากฏ จงมาบังเกิดปรากฏ ในกายทวาร ในกายทวาร ในวจีทวาร ในวจีทวาร ในมโนทวาร ในมโนทวาร ข้าพเจ้า ณ กายบัดเดียวนี้เถิด ณ กายบัดเดียวนี้